హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ పావని కుక్స్ అండ్ వ్లాగ్స్ తెలుగు. తులసి ఆకులండి. తులసి ఆకుల్లో ఎన్నో ఔషధ గుణాలు ఉన్నందువల్ల మనము ఈ ఆకుల కషాయాన్ని జలుబు, ఊపిరితిత్తుల ఇబ్బందులు తొలగించేదానికి ఉపయోగిస్తుంటాం కదా. ఎలాగంటే మనం టీ పెట్టుకొని తాగుతుంటాము, మనం రెగ్యులర్గా పెట్టుకునే టీలో కూడా తులసి ఆకులు వేసుకొని తాగుతుంటాము. నేను ముందు వీడియోలో, దీనికి బిఫోర్ వీడియోలో ఒక టీ ప్రిపేర్ చేసి చూపించానండి. ఒకసారి ఆ వీడియో కూడా చెక్ చేయండి. కథా టీ అనమాట, అది ప్రిపేర్ చేసి చూపించాను. అలాంటి టీలు ఇవి తాగడం వల్ల ఈ టైంలో ఈ ఇన్ఫెక్షన్, ఈ ఇమ్యూనిటీ పవర్ తక్కువగా ఉండడం వల్ల ఇలాంటివి అటాక్ అవ్వకుండా ఉండడానికి ఇలాంటి టీలు తాగాము, ప్రిఫర్ చేసాము అంటే మనకి చాలా బాగా ఇమ్యూనిటీ పవర్ అనేది పెరుగుతుందన్నమాట. ఈ తులసి ఆకుల్లో ఎన్నో ఔషధ గుణాలు ఉన్నాయండి. మనం గుళ్ళకి వెళ్ళినప్పుడు కూడా మనకు తీర్థంలో తులసి ఆకుల్ని వేసిస్తుంటారు కదా. సో ఈరోజు మనం వాటి యూజెస్ని చూద్దాము. చూడబోయే ముందు మీరు మన ఛానల్ ఫస్ట్ టైం చూస్తున్నారు కదా, ఫస్ట్ టైం చూస్తే మన ఛానల్ని కింద రెడ్ కలర్లో సబ్స్క్రైబ్ బటన్ ఉంటుంది కదా, దాన్ని ప్రెస్ చేయండి, సబ్స్క్రైబ్ అవుతుంది. పక్కనే వచ్చే గంట కూడా కొట్టేసేయండి. ఇప్పుడు తులసి ఆకుల్లో ఎన్నో ఔషధ గుణాలు ఉన్నాయండి. జలుబు, ఊపిరితిత్తుల్లో ఉండే ఇబ్బందులను ఖచ్చితంగా ఇదైతే మనకు తొలగిస్తుంది. టీ రూపంలో తీసుకున్నా, అలాగే నమిలి తిన్నా అదే రిజల్ట్ అయితే ఉంటుంది. అలాగే ఏదైనా పండగలప్పుడు దేవతలకు ఏదైనా పూజలు చేస్తుంటాం కదా, అంటే దేవతలకు పూజలు చేసినప్పుడు ఈ ప్రసాదాలు చేస్తుంటాం కదా, అలాంటి వాటిల్లో కూడా తులసి ఆకులను వేసి మనం పెడుతూ ఉంటాము ఎక్కువగా. అదేలాగా అతిథులకు ఆహార పదార్థాలపై తులసి ఆకులను ఉంచి అందించడం మన సంప్రదాయం అన్నమాట. కొన్ని విందుల్లో అలా చేస్తుంటారు. అలాగే రోగనిరోధక శక్తి పెంచడంలో తులసిని మించిన ఔషధ మొక్క మరొకటి లేదు అని ఆరోగ్య నిపుణులు అంటున్నారండి. తులసి ఆకుల రసం, తులసి టీ సర్వరోగ నివారణలు అనమాట. ఈ రెండిట్లో మనం ఏదైనా తీసుకోవచ్చు. ఏదో ఒక రూపంలో తులసిని తీసుకోవడం ఉపయోగకరం అంటున్నారు. నీడలో ఎండబెట్టిన తులసి ఆకులు, రెమ్మలు శుభ్రం చేసి వేళ్లతో సహా తులసికి సంబంధించినవన్నీ ఒకే గుణాలు కలిగి ఉంటాయండి. వేర్లు, ఆకులు, కాండం అన్నీ ఎండలో కాకుండా నీడలో ఆరబెట్టుకోవాలి. నీడలో ఆరబెట్టి దంచి పొడి చేసి పెట్టుకోవాలన్నమాట. మనం తులసి ఆకు చెట్టుతో సహా, వేర్లతో సహా కడిగి తులసిని ఇలా నీళ్ళలో ఆరబెట్టుకుంటాం కదండి. అలా దంచుకున్నప్పుడు తులసిని దంచుకుంటాం. దాంతోపాటు మిరియాల పొడి, యాలకుల పొడి, పుదీనా ఆకుల పొడి కూడా కలిపి, అంటే వీటిని కూడా పొడుల్లాగైనా లేకపోతే అలాగైనా దంచి పెట్టుకుని ఒక సీసాలో భద్రపరిచి పెట్టుకున్నామంటే ఆ పొడిని 1 గ్లాస్ నీళ్ళలో 1 స్పూన్ చొప్పున టీ లాగా ప్రిపేర్ చేసుకొని 3 పూట్ల తాగామంటే ఇమ్యూనిటీ పవర్ అనేది డబుల్ అవుతుందన్నమాట. అదేలాగా తులసిలో యూజనాల్, సిట్రాల్, థైమాల్ అనే శక్తివంతమైన రసాయనాలు కూడా ఉంటాయండి. అదేలాగా తులసి అనేది సూక్ష్మజీవనాశకం అన్నమాట. లవంగం వేసి వండే వంటల్లో తులసిని కూడా వేసి వండుకోవచ్చు అనమాట. ఇది మనకి సంప్రదాయంగా ఎప్పటి నుంచో వస్తుందండి. అంతేకాకుండా ఆరోగ్యానికి ఎంతో మేలు చేస్తుంది తులసి. విటమిన్ ఏ ఎక్కువగా ఉంటుందన్నమాట తులసిలో. ఈ తులసిని మనం ఇన్ని రకాలుగా ఉపయోగించుకోవడం వల్ల మనకి ఇమ్యూనిటీ పవర్ అనేది పెరగడమే కాకుండా ఈ జలుబు, దగ్గు, ఇన్ఫెక్షన్ల వారి నుంచి కాపాడుకోవచ్చు. ఇవన్నీ చేయలేని వాళ్ళు 2 ఆకులను ఉదయాన్నే నమిలినా మంచి రిజల్ట్ ఉంటుందండి. మీకు ఏదో ఒక విధంగా ఎలా వీలైతే అలా చేయండి. థ్యాంక్ యూ. అంటే ప్రయోజనాలు గల తులసిని మనము రెగ్యులర్గా మన డైట్లో ఈ కరోనా టైంలో చేర్చుకుందామండి. థ్యాంక్స్ ఫర్ వాచింగ్.